వైరా నియోజకవర్గ కేంద్రంలోని రింగ్ రోడ్డు నుండి రిజర్వాయర్ ఆనకట్ట కాల్వ వరకు ₹1 నిర్మాణం చేపట్టిన బీటీ రోడ్డు పనుల్ని అఖిలపక్ష రాజకీయ పార్టీల నాయకులు అడ్డుకున్నారు. 60 అడుగుల వెడల్పుతో చేపట్టాల్సిన రోడ్డును 30 అడుగులకు కుదించి నిర్మిస్తుండటంతో అఖిలపక్ష రాజకీయ పార్టీల నాయకులు అడ్డుకుని నిరసన వ్యక్తం చేశారు. ఈ సందర్భంగా పార్టీ నాయకులు మాట్లాడారు. ప్రభుత్వ లెక్కల ప్రకారం 60 అడుగుల రోడ్డును 30 అడుగులకు కుదించడం వల్ల రోడ్డు కబ్జాకు గురయ్యే ప్రమాదం ఉందని, రోడ్డును వెంటనే వెడల్పులు చేసి రహదారి నిర్మించాలని డిమాండ్ చేశారు. ఈ కార్యక్రమంలో తెలుగుదేశం పార్టీ నాయకులు చెరుకూరు చలపతిరావు, మండలి పార్టీ నాయకులు సిపిఎం జిల్లా నాయకులు బొంతు రాంబాబు, బూక్యా వీరభద్రం, పలు రాజకీయ పార్టీల నాయకులు, కార్యకర్తలు పాల్గొన్నారు. మీరు ఎవరు తెలియకుండా ఇష్టం వచ్చినట్టు చేసుకొని పోతా డి గారు మీరు కాంట్రాక్ట్ ఇష్టం వచ్చినట్టు చేసుకుంటే భవిష్యత్ ఇది ప్రవీణ్ చెప్పిన మీ సార్ నిన్న ఆయన మీరు వచ్చి చేస్తున్నారు. మీ డి గారు 9 కమిషనర్ కాదులే వీరభద్రం గారు ఆయనతో మాట్లాడిన ఇక్కడ ఏమున్నాయి అన్ని బయట తీయండి. వర్క్ అయితే జరగటానికి లేదు. చంద్రశేఖర్ హైదరాబాద్ ఉండు కాంట్రాక్ట్ ఎవరు గవర్నమెంట్ ఎవరు చేస్తున్నారని పని బ్రదర్ ఎడికిరా వెనక్కి వచ్చి అంటే వాళ్ళు ఎవరున్నారు ఇక్కడ కాంట్రాక్ట్ గారు నేనే చెప్పాను కదా బి గారు వస్తాడు 9 రాదు ఇదంతా ఫైనల్ అందరూ మాట్లాడిస్తారు. మీరెవరు వాళ్ళు గవర్నమెంట్ తరఫున ఎవరున్నారు వర్క్ ఇన్స్పెక్టర్ చలపతాను రాకుండా పని చేస్తారు వాళ్ళు ఉన్నారు ఉండాలి. రోడ్డు కింద దింపు, రోడ్డు కింద దింపు. రైలు కట్టేటప్పుడు రోడ్డు పోసేటప్పుడు చేయాలి కండి 60లో బండలు బాకీయండి, మీరు తీయపోయి బండలు బాకీయండి కాదు, బండలు బాకీయండి. అఖిలపక్ష సమక్షంలో బండలు బాకీ జైపాలు కేవలం జైపాలు సీతారావులు గొడవ చేసుకొచ్చి లాంతాంతం చేసి మీ అందరికీ ప్లానింగ్ చేసినాడండి. టౌన్ ప్లానింగ్ పిలవండి. ఇప్పుడు నా ఇల్లు నేను 150 సంవత్సరాల క్రితం మా అయ్య మా తాత తీసుకొని వచ్చి మా పిల్లల్ని చెరువు నరసరావు గారు పెద్దోడు ఇక్కడ 85 అడుగులు ఎక్కడుంది అక్కడ 85 పాత సీన్ దగ్గర నుంచి రాగి చెట్టు గ్యాంగ్ బోర్డు పొడిచిందండి. మా ఇల్లు 45 అడుగులు లోతు, ఇది లోతు. ఇక్కడ ఈ రోడ్డు కొలిస్తే ఇది 55, మొత్తం 100 అడుగుల రోడ్డు ఆడ నుంచి వచ్చి 100 అడుగులని ఎవరన్నారు అంటున్నారు. తమ్ముడు మేడం మేడం అటు నుంచి రాజేష్ భాయ్ ఏ పోతులు చూడు చూడు మళ్ళీ పోతులు